नमस्ते नेनु दीक्ष एस्टन बुलेटिन की स्वागतम। आदिलाबाद పట్టణంలో జిల్లా కాంగ్రెస్ మైనారిటీ చైర్మన్ సాజిద్ ఖాన్ ఆధ్వర్యంలో సెక్రటేరియట్లోని మసీదులు దేవాలయాలు కూల్చివేయడాన్ని నిరసిస్తూ పట్టణంలోని కేఆర్కే కాలనీలో ప్రతి ఇంటిపై నల్లరంగు జెండాలను కట్టి నిరసన వ్యక్తం చేశారు। ఈ సందర్భంగా సాజిద్ ఖాన్ మాట్లాడుతూ కేసీఆర్ తన సొంత లాభం కోసమే సెక్రటేరియట్ను పడగొడుతున్నారన్నారు। అంతేకాకుండా ప్రజలు పవిత్రంగా భావించే దేవాలయాలు మసీదులను పడగొట్టడం సరికాదన్నారు। మొన్న ఉస్మానియా ఆసుపత్రిలో వర్షపు నీరు చేరి రోగులు అవస్థలు పడ్డారన్నారు। ప్రజల కష్టాలు పట్టని కేసీఆర్ కు తెలంగాణ ప్రజలు బుద్ధి చెప్తారన్నారు। हमारे जितने भी लोग हैं यहां से वहां तक पूरे झंडे हैं, आप वीडियो के जरिए देख सकते हैं। तो ये मकसद यही है इस वार्ड में, 8 नंबर वार्ड में आज झंडे लगाने का। हर वार्ड में हम एक दिन झंडे लगा रहे हैं, हमारे काउंसलर्स और जितने भी जो सो जिनको दिली तकलीफ हुई कि मस्जिद शहीद हो गई और मंदिर शहीद हो गई। आप देख रहे हैं कि उस्मानिया हॉस्पिटल के अंदर नाले में और एक नदी में जिस तरीके से रिवर में पानी जाता है उस तरीके से पानी जा रहा है। हॉस्पिटल में लोग जो सो बेडों पे परेशान है, नीचे पूरा पानी है, इलाज नहीं हो रहा है और ऑक्सीजन सिलेंडर्स नहीं मिल रहे बोल के लोग परेशान हैं। आज ऑक्सीजन के लिए जो सो घर घर लोग भटक रहे और हैदराबाद के अंदर जो जमातें हमेशा बड़ी बड़ी बातें करती थी वो खुद अपने हॉस्पिटल्स नहीं खोल रहे, वो खुद अपने एरिया के वोटर्स और जिन कॉन्सेंसियों में उन लोगों के एमएलए से उनके एमपी से ऐसी जगहों पे जो सो हॉस्पिटल्स का ये हाल है। लोगों को लाखों रुपए लूट लिया जा रहा है प्राइवेट हॉस्पिटल में। मैं परसों व्हाट्सएप पे देखा, फेसबुक पे देखा, केसीआर साहब का पोतरा यानी केटीआर के बेटे को बर्थडे रहा तो 4-5 करोड़ रुपए के बेंस मर्सिडीज बेंस कार गिफ्ट दिया जा रहा है और केटीआर साहब एक फार्म हाउस बना लिए। केसीआर साहब का तो फार्म हाउस है ऑलरेडी, प्रगति भवन बना लिए रहने के लिए, पुराना कैंप ऑफिस जिसमें वाईएस राजशेखर रेड्डी साहब, किरण कुमार रेड्डी साहब, रोशैया साहब सारे लोग थे, वो रहने के बावजूद भी फिर 500 करोड़ 1000 करोड़ रुपए लगा के घर बना लिए जिसका नाम लगा दिए प्रगति भवन। उसी तरीके से अभी सेक्रेटेट, अच्छा सेक्रेटेट, नया सेक्रेटेट था, उसमें पुरानी इमारतें भी थी, नई बिल्डिंगें भी थी, उसको तोड़कर वहां पर एक अपने बेटे को अंधविश्वास के एक बार बने सो सीएम उसका बेटा नहीं बनता बोल के सेक्रेटेट तोड़ के वहां पे भी जो सो एक नया सेक्रेटेट बना रहे जिसमें एक मंदिर दो मस्जिद शहीद कर दिए। तो मेरा केसीआर साहब से और उनके सपोर्टरों से सवाल है, क्या तेलंगाना के लोग आपके बेटे को, आपके पोतरों को, आपकी बेटी को, आपके दामाद को करोड़पति अरबपति बनाने के लिए वोट डाल के आपको जिताए और सोनिया गांधी मैडम तेलंगाना इसलिए दी कि आपकी एक फैमिली जो सो इस तेलंगाना से फायदा उठाए? निजामबाद में एक डेड बॉडी जो सो ऑटो में ले जा रहे, आधी बॉडी बाहर है, एक एम्बुलेंस नहीं है लेके जाने के लिए, इस तरीके से लोग परेशान हैं। तो मैं ये काले झंडे लगाकर आज एहतजाज इसलिए कर रहे कि तेलंगाना के लोगों को ये बताना चाह रहे हम कि जिनको हम वोट डाल के जिता रहे, जो हमारे वोटों के जरिए बेंस कारों में घूम रहे और वोटर का हाल ये है कि हॉस्पिटल में कहाँ कहाँ से पानी टपक रहा, लोग इलाज के लिए परेशान है, प्राइवेट हॉस्पिटल में कम से कम 5 लाख ज्यादा से ज्यादा 20-25 लाख रुपए वहां पे बिल बनना पड़ रहा, लोगों के पास बनने के लिए पैसे नहीं है। तो ऐसे वक्त पे हर महल्ले में आज केयर के कॉलोनी में हुआ। భద్రాద్రి కొత్తగూడెం జిల్లా దమ్మపేట మండలం అంకంపాలెం పంచాయతీ ఎర్రగుంపు గ్రామంలో బోనాల పండుగను భక్తి శ్రద్ధలతో ఘనంగా నిర్వహించారు। సాక్షాత్తు మహిళా కమిషన్ చెప్పిన కేసులు నమోదు చేయడం లేదని టీడీపీ మహిళా రాష్ట్ర అధ్యక్షురాలు వంగలపూడి అనిత అన్నారు। ఒక పేటెం బ్యాచ్ టీడీపీ మహిళలపై అసభ్య పదజాలంతో ట్రోల్ చేస్తున్నారని మండిపడ్డారు। పోలీసులు వారిపై దృష్టి సారించాలన్నారు। విశాఖలో మీడియా సమావేశంలో ఆమె మాట్లాడుతూ మహిళా హోంశాఖ మంత్రిగా ఉన్న మహిళలకు న్యాయం జరగడం లేదన్నారు। రాష్ట్రంలో మహిళలపై రోజుకో అత్యాచారం జరుగుతున్నా ముఖ్యమంత్రి స్పందించకపోవడం దారుణమన్నారు। స్పెషల్ మీడియాలో రిపీట్।
సోషల్ మీడియాలో అసభ్య పదజాలంతో తనను వేధిస్తున్నారని ఆవేదన వ్యక్తం చేశారు. వచ్చిందని 16వ తారీఖున పోలీసులు చెప్పటం, తీరా కనీసం హాస్పిటల్ ఫెసిలిటీ కూడా కల్పించుకున్న అమ్మాయి తల్లిదండ్రులకు అమ్మాయి ఇన్ఫార్మ్ చేసి పంపించేయడం, పంపింగ్ చేసిన తర్వాత మళ్ళా అమ్మాయికి బాగోకపోతే హాస్పిటల్లో జాయిన్ చేయడం. అంటే నాకు అర్థం కాని ఏంటంటే, ఇక్కడ ఒక పోలీస్ స్టేషన్ కి ఒక అమ్మాయిని తీసుకొచ్చిన తర్వాత అమ్మాయిని ఎవరు తీసుకొచ్చి ఇక్కడ దింపారు? అసలు వాళ్ళు పట్టుకోవాల్సిన అవసరం ఉంది, వాళ్ళ మీద ఎంక్వైరీ చేయాల్సిన అవసరం ఉంది. మీ చట్టాలన్నీ కలిపి కలుపు కట్టుకొని ఆ గోదాట్లో పడేసిన అంత అంతకి మించి వేరే పనేమీ లేదు ఆ చట్టాలకి. నాకు తెలిసి దిశ పోలీస్ స్టేషన్ ఓపెన్ చేసిన తర్వాత దిశ చట్టాన్ని కూడా ఈ రోజు వరకు తెచ్చుకోలేకని చేతగానే గవర్నమెంట్, వైఎస్ఆర్సీపీ గవర్నమెంట్ సొంత చెల్లే తండ్రి చనిపోతే, బాబాయ్ చనిపోతే, జగన్మోహన్ రెడ్డి గారి బాబాయ్ చనిపోతే, బాబాయ్ కూతురే సిబిఐకి అప్పచెప్పండి మొర్రం అని చెప్పి కోర్టుకి వెళ్లి ఆర్డర్ తెచ్చుకుందమ్మా జోని కుమారి. ఒక చెల్లికే న్యాయం చేయలేని వాడు నీకు న్యాయం చేస్తారని మీరు ఎలా అను. వికారాబాద్ జిల్లా కులకచర్ల మండల పరిధిలోని ముజాహిద్పూర్ గ్రామంలో రైతు వేదిక నిర్మాణానికి పరిగి ఎమ్మెల్యే మహేష్ రెడ్డి, కులకచర్ల ఎంపీపీ సత్య హరిచందర్, జడ్పీటీసీ రామదాస్ నాయక్ ముఖ్య అతిథులుగా హాజరై భూమి పూజ చేసి శిలాఫలకాన్ని ఆవిష్కరించారు. హలో, కృష్ణానదిలో ప్రవాహం స్వల్పంగా పెరిగింది. జూరాలకు ఎగువ నుంచి ప్రవాహం తగ్గగా గేట్లు సోమవారం తిరిగి తెరుచుకున్నాయి. విద్యుత్ ఉత్పత్తి సిల్ప్వే ద్వారా దిగువకు 73,000 క్యూసెక్లను వదులుతున్నారు. జలాశయంలో నీటి నిల్వ 9.54 టీఎంసీలు ఉంది. జూరాల ఎగువ దిగువ జల విద్యుత్ కేంద్రాల్లో వరద నీటితో ఉత్పత్తి కొనసాగుతోంది. మొత్తం 11 యూనిట్ల నుంచి 429 మెగావాట్ల ఉత్పత్తి వస్తున్నట్లు జెన్కో అధికారులు తెలిపారు. కొత్తపేట మెడికల్ అసోసియేషన్ ఆధ్వర్యంలో శానిటైజర్ స్టాండ్స్ను స్థానిక ప్రభుత్వ కార్యాలయాలకు అందజేశారు. వీటిని మంగళవారం తహసీల్దార్ కార్యాలయం నందు తహసీల్దార్ జీడీ కిషోర్ బాబుకు, ఎంపీడీఓ కె రత్నకుమారి, ఎస్ఐ కె రమేష్లకు వీటిని అందజేశారు. ఈ సందర్భంగా తహసీల్దార్ కిషోర్ బాబు మాట్లాడుతూ, ప్రస్తుతం కరోనా విజృంభిస్తున్న నేపథ్యంలో ప్రభుత్వ కార్యాలయాలకు వచ్చే ప్రజలకు కరోనా వ్యాప్తి చెందకుండా ఉండాలనే ఉద్దేశంతో వీటిని మెడికల్ అసోసియేషన్ వారు అందచేయడం హర్షణీయమన్నారు. కొత్తపేటలో ప్రజలు ఎక్కువగా సందర్శించే తహసీల్దార్ కార్యాలయం, మండల పరిషత్ కార్యాలయం, పోలీస్ స్టేషన్, గ్రామ పంచాయతీ నందు వీటిని ఏర్పాట్లు చేస్తున్నట్లు ఆయన తెలిపారు. జనసంచారం ఉండేటువంటి ఆఫీసులు అయినటువంటి పోలీస్ స్టేషన్, ఎంపీడీఓ ఆఫీస్, పంచాయతీ ఆఫీస్ అండ్ మా ఎంఆర్ఓ ఆఫీస్ దగ్గర ఈ శానిటైజర్ స్టాండ్స్ని ఏర్పాటు చేయడం జరిగింది. అంటే పబ్లిక్ని కొంచెం అవేర్నెస్ కల్పించడం ద్వారా మరి కొత్తపేటలో కోవిడ్ పాజిటివ్ కేసులు తగ్గించడానికి చేసే ప్రయత్నం ఇది ఒక భాగంగా మరి చేస్తున్నాము. దానికి మెడికల్ అసోసియేషన్ వాళ్ళందరికీ ప్రపంచాన్ని పట్టి పీడిస్తున్న కరోనా మహమ్మారి ఇప్పుడు దేవాలయాలకు కూడా పాకింది. కర్నూలు జిల్లా మహానంది దేవస్థానంలో పనిచేస్తున్న ఆలయ సిబ్బందిలో 3 కరోనా వైరస్ పాజిటివ్గా నిర్ధారణ అయింది. జూలై 21 నుండి 26వ తేదీ వరకు శ్రీ స్వామి అమ్మవార్ల దర్శనాలను నిలిపివేయనున్నారు. స్వామివారికి జరిగే నిత్య కైంకర్యాలు, పూజలు యథావిధిగా జరుగుతాయని ఆలయ కార్యనిర్వహణాధికారి మల్లికార్జున ప్రసాద్ తెలియజేశారు. ఈరోజు నిన్నటి దినము కరోనా టెస్టులు మా యొక్క దేవస్థానము సిబ్బందికి మరియు అర్చకులకు కూడా రెండవసారి చేయడం జరిగింది. ఈ రెండవసారి చేయడంలో 3 పాజిటివ్గా వచ్చినట్టుగా డాక్టర్ గారు తెలియపరచడం వలన వారిని క్వారంటైన్ పంపడం జరిగింది. ఇందు నిమిత్తమై దేవాలయంకి వచ్చే భక్తులకు తెలియజేయడం ఏమనగా, ఈ కరోనా మహమ్మారి మా యొక్క సిబ్బందికి రావడం వలన అందరికీ ఇబ్బంది కలిగి ఉన్నది. అందువలన దేవాలయమును ఈ నెల 26 వరకు మూయడం జరుగుతుంది. భక్తులు గమనించి దేవాలయంకు వచ్చే భక్తులు వారి యొక్క యాత్రను 26 తారీఖు వరకు నిలుపుదల చేసుకొని 26 తర్వాత దర్శనం రావాల్సిందిగా కోరుచున్నాము. ఈ విషయంలో దేవాలయంకు జరుగు అన్ని కార్యక్రమాలు, స్వామివారికి జరుగు కార్యక్రమాలు అన్నీ కూడా ప్రభుత్వము చేయవలసినటువంటి పూజా కార్యక్రమం యథావిధంగా జరుగుతుంది. అందులో ఎటువంటి ఇబ్బందులు లేవు. మా పూజారులు, అర్చకులు అందరూ కూడా స్వామివారికి చేయవలసిన కార్యక్రమాన్ని చేయుచున్నారు. కనుక భక్తులు గమనించి ఈ కరోనా మహమ్మారి
మరి పరిసర ప్రాంతంలో కూడా ఎక్కువ ఉన్నది. నంద్యాలలో కూడా చాలా ఎక్కువగా విజృంభించింది. కానీ భక్తులు గమనించి దర్శనానికి వచ్చు భక్తులందరూ కూడా 26 తారీఖు వరకు నిలుపుదల చేసుకొని మీ యాత్రను 26 తర్వాత దేవాలయం తెరచు విషయంలో అధికారులను సంప్రదించి డాక్టర్ను సంప్రదించి మరియు దేవాలయం తెరచబడినని ఈ యొక్క టీవీ రూపకం మీ అందరికీ కూడా భక్తులందరికీ తెలియపరుస్తున్నాను. ధన్యవాదములు. ప్రజల రక్తాన్ని జలగల్లా పీడిస్తూ వడ్డీ, అధిక వడ్డీ, చక్రవడ్డీ, బారు వడ్డీల పేర్లతో మోసం చేస్తున్న బజాజ్ ప్రైవేట్ ఫైనాన్స్ సంస్థను మూసివేసి యాజమాన్యంపై మేనేజర్లపై క్రిమినల్ కేసులు నమోదు చేయాలని డిమాండ్ చేస్తూ నంద్యాలలో బజాజ్ ప్రైవేట్ ఫైనాన్స్ ఆఫీస్ ఎదుట ఏఐఎస్ఎఫ్, ఆర్వీఎఫ్, జీవీఎస్, బీసీ, ఎస్సీ, ఎస్టీ, మైనారిటీ విద్యార్థి యువజన సమాఖ్య ఆధ్వర్యంలో ధనుంజయ్, రాజునాయుడు ఆందోళన కార్యక్రమం నిర్వహించారు. జీవీఎస్, బీసీఎస్టీ, మైనార్టీ విద్యార్థి సంఘాల ఆధ్వర్యంలో ఇదే బజాజ్ ఫైనాన్స్ సంస్థ ఎదుటనే ఆందోళన కార్యక్రమం నిర్వహిస్తా ఉన్నాం. ప్రధానంగా ఈ బజాజ్ ఫైనాన్స్ సంస్థలో ఫస్ట్ 7 దాటినాక 1 8 దాటిన తర్వాత 8 మళ్ళీ బోడి మళ్ళీ అన్నటువంటి పరిస్థితులు ఈ బజాజ్ ఫైనాన్స్ సంస్థ యాజమాన్యం వ్యవహరిస్తా ఉంది. ఎందుకంటే మొదట 0% కి రుణాలు ఇస్తున్నాం, తర్వాత ఆ ప్రాసెసింగ్ ఫీజు, అనేక రకాల ఫీజుల పేరుతో, ఈరోజు చెక్ బౌన్స్ల పేరుతో ప్రజలందరినీ మోసం చేసేదే కాకుండా డబ్బులు కట్టించుకోవడమే కాకుండా మళ్ళీ కూడా వాళ్ళ యొక్క సెంట్రల్ ఆఫీసుల నుంచి ఫోన్లు చేయించి ప్రజలకు ఈరోజు మీ పైన చెక్ బౌన్స్ కేసులు పెడతాం, మిమ్మల్ని సబ్జెక్టులలో పెట్టిస్తామని చెప్పేసి ఈరోజు సెంట్రల్ ఆఫీసులో ప్రజలకు అర్థం కాని భాషలో కూడా ఈరోజు మాట్లాడుతూ ఈ బజాజ్ ఫైనాన్స్ సంస్థ భయభ్రాంతులకు గురి చేస్తా ఉంది. ఈరోజు ప్రధానంగా చూసుకుంటే బజాజ్ ప్రైవేట్ ఫైనాన్స్ సంస్థ 0 వడ్డీకి, అంటే 1 రూపాయి కూడా లేదు, 0 వడ్డీకే మీకు అన్ని రుణాలు ఇస్తామని చెప్పేసి ఆకర్షితమైనటువంటి ప్రకటన చేస్తూ ఈ రోజు ప్రజలు అవి తీసుకోవడానికి వచ్చినప్పటికీ ఆ రోజు తీసుకున్న సమయంలో ప్రాసెసింగ్ ఛార్జీలు అని చెప్పేసి, అదేవిధంగా డబ్బు లేని టైంలో తర్వాత చెక్ బౌన్స్ 600, తర్వాత రకరకాల పేర్లతో, తర్వాత బ్యాంకు చెక్ బౌన్స్, చెక్ బౌన్స్. ఈ తరుణంలో గత 4 నెలల నుంచి లాక్డౌన్ పరిస్థితులలో కేంద్రం అసలు మీరు ఏదైనా బకాయిలు ఉండే కానీ బ్యాంకులు కానీ సంస్థలు కానీ కట్టదని చెప్పి కేంద్రం మారిటోరియం పెట్టింది. మారిటోరియం పెట్టేప్పటికీ ప్రైవేట్ బజాజ్ ఫైనాన్స్ సంస్థ మొత్తం కూడా ఎవరైతే డబ్బులు కట్టలేదో వాళ్ళందరి అకౌంట్ నుంచి కూడా డబ్బులు తీసుకుంది. చెక్ బౌన్స్లు, చక్ర వడ్డీలు, రకరకాల వడ్డీలు వేసి ఈరోజు చేస్తుంది. ఈరోజు ఎవరైతే చూస్తున్నాం, జిల్లా వ్యాప్తంగా, ఆంధ్రప్రదేశ్ వ్యాప్తంగా చూసుకుంటున్న లక్షల మంది ఈరోజు ఈ సంస్థతో బాధపడుతున్నారు. ప్రధానంగా వచ్చేసి ఏదో ఇంట్లో ఫర్నిచర్ కానీ ఇంకొకటి కానీ ఇంకొకటి కానీ ఎలక్ట్రానిక్ వస్తువులు కానీ ఉపయోగకరంగా ఉంటాయి, తక్కువ వడ్డీకి చెప్పి తీసుకుంటారు, కానీ పెద్ద మోసము. ఖమ్మం జిల్లా వైరా మండలం విప్పలమడక గ్రామ ప్రజలు భయాందోళనకు గురవుతున్నారు. ఆర్సీఎం చర్చి వద్ద గోవధ చేశారు. ప్రస్తుత కరోనా విజృంభణ సమయంలో ఇలాంటి వాటిని ప్రభుత్వ అధికారులు నివారించి ప్రజల ఆరోగ్యాన్ని కాపాడే విధంగా చర్యలు తీసుకోవాలని గ్రామ ప్రజలు కోరుతున్నారు. విశాఖ, మధురవాడ, మిథిలాపురి, ఉడా కాలనీ సమీపంలో ఎంవీసీ సూపర్ మార్కెట్లో సంభవించిన అగ్ని ప్రమాదంలో భారీ ఆస్తి నష్టం వాటిల్లింది. అగ్నిమాపక సిబ్బంది మంటలను అదుపులోనికి తెచ్చేందుకు ప్రయత్నాలు చేస్తున్నారు.
ఇవి బుల్టిన్ విశేషాలు. మరొక బుల్టిన్తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.